Hello, hi, welcome back to my channel, friends. My channel, Good Gossiping. ప్లీజ్ మా ఛానల్ సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. ఇవాళ ఒక స్ట్రాంగ్ ఫ్లేవర్డ్ రెసిపీ చికెన్ పికిల్ ఎట్లా చేయాలో చూపిస్తున్నానండి. నేను చేసిన స్టైల్ కొంచెం డిఫరెంట్గా ఉంది. మేబీ దెర్ ఆర్ మెనీ వీడియోస్. కొంచెం నేను చేసింది కొంచెం చేంజ్ ఉంది, చూడండి. అండ్ దీనికోసం నేను 350 గ్రామ్స్ ఆఫ్ చికెన్ తీసుకుంటున్నాను. ఫస్ట్ దాన్ని కొంచెం సాల్ట్, టర్మరిక్ పౌడర్, పసుపు, సాల్ట్తో కలిపేసి మిక్స్ చేసేసి ఒక 15 మినిట్స్ వదిలేస్తున్నాను. 15 మినిట్స్ రెస్ట్ ఇవ్వాలి దానికి. నెక్స్ట్ ఆయిల్ కొంచెం అంటే ఒక 150 to 200 ml ఆఫ్ ఆయిల్ తీసుకుని చికెన్ని కంప్లీట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేయాలండి. చూస్తున్నారు కదా, యాజ్ ఇట్ ఈజ్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేస్తూ ఉండాలి. ఫుల్ ఫ్లేమ్లో ఉంచవచ్చు లేదా మీడియం ఫ్లేమ్లో ఉంచవచ్చు. ఆల్రెడీ చికెన్కి సాల్ట్, టర్మరిక్ పౌడర్ ఉన్నాయండి, నో ప్రాబ్లం. ఇవి కంప్లీట్గా ఫ్రై అయిన తర్వాత తీసేసి ఒక ప్లేట్లో పెట్టేసేయాలి. చూస్తున్నారు కదా, దాదాపుగా అయిపోయింది. చాలా వరకు చికెన్ ఫ్రై అయిపోయింది. తీసేసి పక్కన పెట్టేస్తున్నాము. ఇప్పుడు వచ్చేసేసి గార్లిక్ జింజర్ పేస్ట్ వేస్తున్నాము. ఒక 2 స్పూన్స్ వేసాను. అల్లం వెల్లుల్లి పేస్ట్ ఒక 2 స్పూన్స్ వేసాము. అదే హీట్ అయిన ఆయిల్లో వేస్తాము. ఇవి ఒక 2-3 మినిట్స్ అంటే ఒక పచ్చిగా స్మెల్ పోయేంత వరకు ఫ్రై అయిన తర్వాత కర్రీ లీవ్స్ వేస్తున్నాం. కరివేపాకు కూడా ఒక 2-3 మినిట్స్ ఫ్రై అయిన తర్వాత చికెన్ ఫ్రై చేసుకొని పక్కన పెట్టుకున్న చికెన్ యాడ్ చేస్తామండి. దీంట్లో కూడా కొంచెం టర్మరిక్ యాడ్ చేస్తున్నాను. ఇవి కూడా అంటే మీడియం ఫ్లేమ్లోనే ఫ్రై అవుతూ ఉండాలి, అండ్ సిమ్లో కాకుండా. ఫ్రై అయిన తర్వాత ఒక 2 మినిట్స్ ఫ్రై చేసుకున్న చికెన్ యాడ్ చేసేసాము. ఈ చికెన్ ఫ్రై అవుతుండగా మనం చిన్నగా గరం మసాలా పౌడర్, గసగసాల పౌడర్, ఇంకా ధనియా పౌడర్ యాడ్ చేస్తున్నాను. ఇది వచ్చి ఆవాలు, మెంతిపిండి, ఆవపిండి కలిపిందండి. 1 స్పూన్ మెంతులు లేదా హాఫ్ స్పూన్ మెంతులు, 1 స్పూన్ ఆవాలు కలిపి ఫ్రై చేసుకొని పౌడర్ చేసుకున్నాం. ఆవపిండి, మెంతిపిండి. సాల్ట్ వేస్తున్నాను. కొంచెం ఇవి రెండు మిక్స్ చేయాలి, మంచిగా మిక్స్ చేయాలండి. ఇవి చాలా అంటే ఒక ఫ్రై అవ్వాలి కూడా ఒక 2 నిమిషాలు. ఇప్పుడు ఇంకా సిమ్ ఫ్లేమ్లో ఉంచవచ్చు, స్టవ్ సిమ్ ఫ్లేమ్లోనే ఫ్రై అవ్వాలి. నెక్స్ట్ గరం మసాలా పౌడర్ వేసాము. నెక్స్ట్ గసగసాల పౌడర్ వేసానండి. గసగసాల పౌడర్ వేసాము. కారము. అండ్ ఎవ్రీ 2 మినిట్స్ గ్యాప్తోని ఈ పౌడర్స్ అన్నీ వేసేస్తున్నాము. అండ్ రెసిపీకి ఏమేం కావాలో డిస్క్రిప్షన్లో ఉంటాయండి. ఇంగ్రీడియంట్స్ డిస్క్రిప్షన్లో ఉన్నాయి, ప్లీజ్ చెక్ చేయండి. ప్లీజ్ చెక్ ద డిస్క్రిప్షన్. అవి ఫ్రై అయిన తర్వాత ఒక బౌల్లోకి తీసుకొని పెట్టేశానండి. ఇది కంప్లీట్గా కూల్ అవ్వాలి. ఇప్పుడు వేడిగా ఉంది కదా, ఒక 2-3 అవర్స్కి ఇది కూల్ అవుతుంది. కూల్ డౌన్ అయిన తర్వాత నెక్స్ట్ ప్రాసెస్ ఉంటుంది. ఇక్కడ నేను యాడ్ చేసిన ఒక టిప్ ఒకటి ఉందండి. డ్రై మ్యాంగో పౌడర్ ఉంటుంది కదండి, ఇప్పుడు అందరి ఇళ్ళల్లో పుల్లగా ఉంటుంది. ఇది కూడా డ్రై మ్యాంగో పౌడర్ ఉంటుంది, పచ్చి మామిడికాయ పౌడర్. ఈ పౌడర్ని ఒక హాఫ్ స్పూన్ యాడ్ చేశానండి. అప్పుడు కొంచెం మ్యాంగో ఫ్లేవర్ తగులుతుంది. ఎంత ఒక హాఫ్ స్పూన్ అంతే. నేను చేసిన 2 డిఫరెన్సెస్ ఏంటంటే, ఒకటి కరివేపాకు యాడ్ చేశాను, 2 డ్రై మ్యాంగో పౌడర్ యాడ్ చేశాను. ఇవి 2 నార్మల్గా చెయ్యరు. బాగుంటుందండి రెసిపీ అయితే, సూపర్గా ఉంది. అండ్ కరివేపాకు యాడ్ చేసేసాను. ఇప్పుడు చూసారు కదా, ఒక 2 అవర్స్ దాన్ని కూల్ డౌన్ అయిన తర్వాత ఇప్పుడు లెమన్ యాడ్ చేసుకుంటున్నాం. ఒక ఫుల్ లెమన్ తీసుకొని లెమన్ జ్యూస్ యాడ్ చేస్తాం.
ఒక ఫుల్ లెమన్ యాడ్ చేసేసామంటే ఇంకా పికిల్ రెడీ అయిపోయినట్టే. ఏదైనా కంటైనర్‌లోకి తీసేసుకోవడమే. గాజుది కానీ, ప్లాస్టిక్‌ది గానీ. అండ్ ఫ్రిడ్జ్‌లో పెడితే ఫ్రెష్‌గా ఉంటుంది. ఫ్రిడ్జ్‌లో పెట్టకపోయినా బానే ఉంటుందండి. ఒకసారి అంటే ఇప్పుడు మెజర్‌మెంట్స్ అవన్నీ డిస్క్రిప్షన్‌లో ఉంటాయి. ఒకసారి చెక్ చేయండి. నేనొచ్చేసి 350 గ్రామ్స్ ఆఫ్ చికెన్‌కి చేశాను. అన్నీ అంటే ఆయిల్ అవన్నీ 100, 100 ఎంఎల్ తీసుకున్నాను. సాల్ట్ యాజ్ పర్ ద టేస్ట్ మనకి టేస్ట్‌ని బట్టి ఇప్పుడు చికెన్ ఇది కర్రీ గనుక ఎలా చేస్తామో దాని మీద కొంచెం ఎక్కువే సాల్ట్ పడుతుంది. ఇప్పుడు దీన్ని నేను ఒక గాజు కంటైనర్‌లోకి తీసేసుకుంటున్నాను. స్టోరింగ్ పర్పస్ అండి. స్టోర్ చేసుకోవడానికి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ ఫ్రెండ్స్. మీకు కనుక వీడియో నచ్చినట్టయితే ప్లీజ్ క్లిక్ ఆన్ ద లైక్ బటన్ అండ్ సపోర్ట్ మీ. ఈ వీడియో కనుక మీకు ఎవరికైనా షేర్ చేయాలి అని అనిపిస్తే ప్లీజ్ షేర్ మై వీడియో అండ్ ఎట్ లాస్ట్ అండ్ ఎట్ ఫస్ట్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.